އެ ދޭތީގަ ހިފަހައްޓާފިނަމަ، ހަމަ ހިލާ ތިޔަބައިމީހުން މަގުފުރެދިގެން ނުދާނެ. އެއީ ﷲގެ ކަލާމްފުޅާ ތިމަން ކަލޭގެފާނުގެ ސުންނަތެއް. ތިމަން އިލާހުގެ ނަފްސުފުޅުގެ މައްޗަށް އަނިޔާވެރިވުން ޙަރާމް ކުރައްވައިފީމޭ. الله أكبر. الله من فوق سبع سماوات يبلغ امرأة في الأرض سلامه جل وعلا. އިސްލާމީ ޝަރީޢަތޭ ބުނުމުން އޭގެ މާނަޔަކީ ފަހަރެއްގާވެސް ހަމައެކަނި އަދަބުތަކެއް ނޫން. އަދި ހަމައެކަނި ޙައްދުތަކެއް ނޫން. އަލަށް އެ ދެމީހުން އިންނައިރުގަ މަންމަޔާ ބައްޕަގެ ކާވަނި ޕާޓީ ދަރިން މިތިބެނީ އައްޖަން މާ ބޮނޑި ހިފާގެން. ދަރިފުޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާލަވި ޝަރީޢަތާ ޚިލާފަށް ކަމެއް ނިންމުމަށް މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުން އެދުން ކަމުގަ ވިޔަސް ޤުރުއާނުގަ ﷲ އަންގަވަނީ، وَإِنَّ كَثِيرًا مِنَ النَّاسِ لَفَاسِقُونَ. މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުންނަކީ ފާސިޤުންނޭ. ރައްޔިތު މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، މާތްވެގެންވާ އިސްލާމް ދީން ރަނގަޅަށް ދިރާސާ ކުރައްވާށޭ. واشهد علينا يا